안녕하세요. 오늘도 잘 버티고 계신가요? 아무 일 없는 것처럼 하루를 보내지만 마음 한쪽이 조용히 무너질 때가 있죠. 괜찮은 척 웃고 있지만 사실은 조금 지쳐있는 날. 그럴 때 당신에게 꼭 해주고 싶은 한마디가 있습니다. 지금 이 순간도 잘하고 있어요. 누군가는 더 빨리 가고 누군가는 더 멀리 간 것처럼 보여도 당신은 당신의 속도로 당신의 길을 가고 있는 중입니다. 멈춘 것 같아 보여도 사실은 무너지지 않으려고 버티고 있는 중이고, 늦은 것 같아 보여도 사실은 포기하지 않았다는 증거입니다. 우리는 종종 더 잘해야 한다는 말에 지쳐버립니다. 하지만 오늘만큼은 이렇게 말해보세요. 이 정도면 충분하다. 나는 지금도 괜찮다. 완벽하지 않아도 괜찮습니다. 흔들려도 괜찮습니다. 중요한 건 계속 다시 일어나고 있다는 사실입니다. 조금 느려도 괜찮아요. 조금 돌아가도 괜찮아요. 당신은 결코 잘못된 길을 가고 있는 게 아닙니다. 지금의 이 시간도 분명 당신을 더 단단하게 만들고 있습니다. 그러니까 오늘은 자신에게 이렇게 말해주세요. 나는 포기하지 않는 사람이다. 나는 다시 일어날 수 있는 사람이다. 그거면 충분합니다. 오늘은 이 말만 남기고 갑니다. 당신을 위한 다음 한마디, 구독으로 이어두세요.